সিলেটে ঘটে গেল একটি মর্মান্তিক ঘটনা। চাচাতো ভাইর হাতে চাচাতো ভাই খুন। ঘটনাটি ঘটেছে সিলেটের কানাইঘাটের 3 নং দিঘিরপাড় ইউনিয়ন, 4 নং ওয়ার্ড, শাহপুর গ্রাম। জুম্মার নামাজের পর যখন সবাই নামাজ থেকে বের হয়ে আসছিল, ওই সময় ইমরান আর তার চাচাতো ভাইদের সাথে মূলত ঝগড়া হয়। ঝগড়ার এক পর্যায়ে ইমরান চাকু দিয়ে তাদেরকে আঘাত করে এবং তারাও ঘটনাস্থলেই একদম মুমূর্ষু অবস্থায় পড়ে যান। তারপর আমরা অ্যাম্বুলেন্স এনে তাদেরকে সিলেট এমএজি ওসমানী মেডিকেল কলেজে পাঠাই এবং আজকে সকালে এই মারা যান সাইদুর রহমান, তাদের বড় ভাই। আর এখন আমরা শুনছি যে ইমরানকেও গ্রেফতার করা হয়েছে, আর কিছু আসামিকেও গ্রেফতার করা হয়েছে, আর তার বাবাকে মেবি। সামান্য আঁশ লইয়া তান তানর 20টা রিং দিছইন, আর আঁশ মরি গেছইন আমরার ভাইর। বিচার চাইছলা, তাইন তাইন বিচার করছইন না, বিচার মানছইন না, আনাম তুইতা নায়, তান তান না করছইন। তাইন তাইন কইছইন, একজনে আরেকজনরে মারিয়ারলে তেউ বাদে আনাম তো। শুক্রবার আছলো, তান তাইন জুম্মাত আছলা, জুম্মা থাকি আইছইন, আওয়ার পরে তাইন যে ভাইয়ে আমার চাচাগরর ভাই হেইনো, যে ভাইয়ে মান, তাইন আর জুম্মাত গেছইন না, তাইন গাছর আগুলাত লুকাত আছলা। আর আমরার দো তিনো ভাই জুম্মা থাকি আইরা। আবার পরে তানর আম্মায় আঁশ মরি গেছইন, বিচার চাইতা কিতা লাগি তানর আম্মায় গালাগালি করছইন। অউ আমার ভাইও বকাবকি করছইন, গালাগালি করছইন। আর মাঝখান থাকি আইয়া তাইন চাকু দি ফারাইয়া একজন বর্তমানে মারা গেছইন, আর আইসিইউর ভিতরে একজন আছইন, আর একজন হসপিটাল চিকিৎসা চলে। আঁশ আপনারার মারা গেছইন? জি, আমরার মারা গেছইন। আঁশ, তারা জমিত পড়িয়া মারা গেছইন? জি, 20টা রিং দিছইন, তাইন তাইন কইছইন না। আমরার এরা চাইছলা যেন সমাধান করবার লাগিয়া, যেন একটা বিচার বওয়াইলতা, ময় মুরব্বিরে কইয়া সমাধান করিলতা, তাইন তাইন সমাধান মানছইন না। তাইন তাইন মাতিতে কইবা তান তানর টেকা আছে। আমরা আর কিচ্ছু চাই না, আমরা ফাঁসি চাই। আমরার ভাইর মউত অই গেছে, তে তার মউত অইতো, আমরারে মউত মরা মুখ দেখাইতা আনিয়া। অউখান আমরা চাই, আর নাইলে ইনো ধান একজরা ক্ষতি অই যায়, তে আমরারে কইতা পারইন না নি বুলে, আমরার অখান তুমি তাইন পুড়িয়া দেও, আমরা দিলাম অনে যেলা পারি। আমরার জিনিস মরলা, মরলা, মানুষও লগে অইয়া তাইন তাইন মারলা। এবলা আমরার তিন পরিবার চলতো গিলা, বইন দুইওগু বউ ভাইয়ে টানের যে ভাই মরছইন। আমি ফাঁসি চাই রে বা, আমারে তারারে কাটি আমারে দেখাইন জানি। আমি আর উতা চাই, আর আমার তিন বাচ্চা লাশ বানাইছইন রে মাই গো। আমার এক বেটায় আমার বাচ্চাইন্তরে তিন গুরে জিও করিলিছে। আমার ইতা কুনু মারির দিশাত নাই। খালি জিও বুদ্ধাতে হয়তো তো জিও করছে, অত্যাচার করছইন। ঘটনা, ও বিচার চাওয়াতে ঘটনা। আমার বাচ্চা কইছে, "আমার আঁশ দেও, বিচার চাও তুমি, তাইন আমরারে কইলায় না কেনে?" ও তারা কইছইন, "আঁশ মারছি, মানুষ মারমু।" আঁশ মাও মানুষ মারছইন। তাইন তাইন তো আর ইতার দিশা আইছে না, যেন মানুষ আছাও মারি লইব করিয়া। ও বাবা, আমি মারছি না। এই তো দরবার আঁশর বাচ্চা 10টা লইয়া, 20টা রিং লইয়া, এই জমিনো, খেতর জমিনো 20টা রিং দেওয়া অইছে। আঁশ মারা গেছে, চাচার ঘরর ভাই, হাউগু চাচার ঘরর ভাই। তখন বিচার বইছে, আমার চাচার ঘরর ভাইয়াইন গেছইন বিচার ইনসাফর লাগি, গেলে চাচায় আমার চাচিয়ে মানছইন না, না মানলে তো উলাট অইছে। গতকাইল জুম্মার নমাজর পর চাচার তো ভাই, চাচা মসজিদ থাকি যাইতরা, চাচার ঘরর ভাই মসজিদো আইছে, আমরা দেখছি না। আমি ওখানে দেখছি না তারে, বাদে গালাগালি তুলছি যে হে আইছে। চাচা নমাজ পড়িয়া যাইতরা, কিছু গালাগালি আমার আব্দুর রহমানে করছইন, করলে আমরা তো খেদাই দিলাইছি। আর বাদে হগু ওবায় থাকি বার অইছে, আর এরা ওবায় থাকি গেছইন। গিয়া ও ভাই, আমরা যাইতে যাইতে হে গিয়া তার কূপ দি দিছে, আর এরার লাঠি সোটা উড়িয়া গেছে। ও তিনোজন লাশ, আর হি পক্ষ চাচি লাশ, যে মাইর খাইছে তার হাওখান, হাওরা আমার মানুষ। বাদে ভাই আমি লইয়া এরারে মেডিকেল গেছি, গিয়া সবাই চিকিৎসা করিয়া। সাইদুর রহমান মারা গেছে 5টা 10-ও। আর আব্দুর রহমান মোটামুটি সুস্থ। আর ফরিদ ইনজুরি বেশি, ওগুলা আইসিইউর ভিতরে পড়া। আপনারা, আমি যে দেখান করিয়া দেখিয়া আইছি করিয়া, বাদ বাকি আমার ভাইয়াইন্তে কইবা।